ఎస్ఐ గారు వాళ్ళ టీం చాలా చక్కటి వర్క్ చేశారు. ఇందులో భాగంగా గత 2-3 నెలల కాలం నుంచి టౌన్లో జరుగుతున్నటువంటి 2-వీలర్ బైక్ థెఫ్ట్లన్నీ కూడా డిటెక్ట్ చేయడం జరిగింది. నిజామాబాద్ టౌన్తో పాటు చుట్టుపక్కల గ్రామాలలో కూడా చాలా వెహికల్స్ సీజ్ చేయడం, దొంగలు పట్టుకుని సీజ్ చేయడం జరిగింది. ఇందులో ముఖ్యంగా ఒక గాంధారి పర్సన్స్ అయినటువంటి 3 పర్సన్స్, వాడు ఉప్పు శివాజీ, బౌరి ధర్మేందర్ సింగ్, తర్వాత ఇంకొక పర్సన్ కలిపి దాదాపు 18 వెహికల్స్ మోటార్ 2-వీలర్ మోటార్ సైకిల్ కూడా దొంగతనం చేయడం జరిగింది. అవన్నీ కూడా చక్కటి క్లూస్ వర్కౌట్ చేసి సీసీ కెమెరాల ఆధారంగా మరియు ఇతర వాళ్ళ యొక్క జేఆర్ఎస్ అంటే జైల్ రిలీజ్డ్ పర్సన్ అయిన దొంగలందరినీ కూడా సెర్చ్ చేసి మంచి ఇన్ఫర్మేషన్ నెట్వర్క్ వర్కౌట్ చేసి నర్సింగ్లు మరియు షకీల్ పాషా మరియు వంశీ మనోహర్ మరియు ఆర్డి రమేష్, ఈ తర్వాత సాయన్న, ఈ పీసీలందరూ కూడా చాలా చక్కగా పనిచేసి ఈరోజు దొంగల్ని పట్టుకోవడం జరిగింది. వారి దొంగలతో పాటు 18 మోటార్ సైకిల్ కూడా వాళ్ళతో పాటు రికవర్ చేయడం జరిగింది. అదేవిధంగా రెండో గ్యాంగ్ అయినటువంటి వీళ్ళు వచ్చేసి నవీపేట్ వాస్తవులు, షేక్ సలీం, కంటం గంగాధర్ అనే ఇద్దరు, తర్వాత దారెంగుల గణేష్, వీళ్ళు ముగ్గురు కూడా దాదాపు 4 బైకులు వీళ్ళు థెఫ్ట్ చేశారు. ఇక్కడ దొంగతనం చేసిన బైకులను కూడా రికవర్ చేయడం జరిగింది. వీళ్ళు కూడా ముఖ్యంగా టౌన్లో షాపింగ్ ఏరియా, మాల్స్ వద్ద కానీ, హాస్పిటల్స్ వద్ద కానీ, తర్వాత హోటల్స్ వద్ద కానీ పెట్టినటువంటి బండిని చాకచక్యంగా వాళ్ళు తాళం చేతుని దాన్ని మంచి హ్యాండ్లింగ్గా వర్కౌట్ చేసి ఆ వెహికల్ని తీసుకుపోవడం జరుగుతుంది. ఈ తీసుకుపోయిన వెహికల్ని వాళ్ళు ముఖ్యంగా ఎక్కువ సేలింగ్ ఎక్కడ చేస్తున్నారంటే విలేజ్ రూరల్ ఏరియా పోయి అక్కడ 10,000కి 20,000కి అమ్మడం జరుగుతుంది. దయచేసి విలేజర్లు ఎవరు కూడా ఈ పాత బైక్లు ఎవరు కూడా కొనకూడదు. ప్రాపర్ డాక్యుమెంటేషన్ లేకుండా ఎలాంటి బండి తీసుకున్నా కూడా మీ మీద కూడా కేసులు జరుగుతాయి. కాబట్టి ఎవరు కూడా బైకులు కొనుక్కోవద్దు, డబ్బులు లాస్ కావద్దని కోరుతున్నాం. ముఖ్యంగా బైక్ ఉన్న వ్యక్తుల ఓనర్స్ అందరికీ తెలియజేసేది ఏంటంటే ఆ సాకెట్ కీ సాకెట్ ఉంటుంది ఒకటి, మనం కీ పెట్టే ప్లేస్లో. ఆ సాకెట్ బైక్ కంపెనీ నుంచి కూడా వాళ్ళు చెప్తారు ప్రతి 6 months ఒక్కసారి